กับสวัสดีค่ะท่านผู้ชมที่เคารพ มื้อนี้ทองมีสามดาวสิพาท่านผู้ชมไปหาคุณแม่จันเนาะค่ะเนาะ คุณแม่จันนั่นฝันว่าได้ไปไฮ่ไปนา ไปทุ่งนา หลานขี่มอเตอร์ไซค์มาหา ผัดมีผู้เฒ่าค่ะท่านผู้ชม มีผู้เฒ่านำก้นมาอีก บอกคุณแม่จันให้ซื้อเลข เลขตัวนี้ออกแท้คักแน่นอนค่ะท่านผู้ชม บ่พลาด จะเป็นเลขดีเลขเด็ดตัวใดเนาะค่ะเนาะ ไปรับชมกับคุณแม่จันพร้อมๆ กันค่ะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ไปรับชมรับฟังกับคุณแม่จันพร้อมๆ กันเลยค่ะ ครับ สวัสดีครับ คุณแม่จัน สวัสดีครับ สวัสดีค่ะ แม่จัน สวัสดีค่ะ แม่จันครับท่านผู้ชมเนาะ ฝันดีครับ ฝันดีคักว่าซั่น เว้าสู่ฟังหนะครับ คุณแม่จันครับ ว่าจะไปนา ไปนา ไปนาแล้วก็ไปลง ย่างลงคลองเก็บหญ้าหลายๆ บัด ว่าเป็นหยังคือย่างลงคลองครับ คุณแม่ ย่างลงคลองในกระแท ในกระแทนา โอ้ ครับ ครับ ครับผม บาดนี้ก็อีหล่าเนี่ยเพิ่นก็ขี่รถไปนำก้นแม่เนาะ ครับ ขี่รถไปนำก้นแม่ก็เลยบอกกับแม่แล้วก็เลยย่างมา ย่างมาว่า มาหยังล่ะ กูสิไปซื้อเลขอยู่ระหว่างซี่ ครับผม บอกหลานนั่นน่ะ เออ บอกลูกอีหล่า โอ้ ลูกอีหล่า เออ บาดนี้ เจ้าสิซื้อตัวใดล่ะ เพิ่นว่าเฒ่าอันหนึ่ง เพิ่นว่า ครับ เพิ่นนำก้นแม่ใหญ่ไปในนา ครับ โยกเพิ่นว่าสิซื้อ 14 ล่ะ เพิ่นว่า บ่ มันบอกกับ 14 มันสิมาออกเลขข้อยนี่ล่ะ เพิ่นว่า โอ้ ครับ ผู้เฒ่าคนนั้นฮู้จักบ่ล่ะ เออ ผู้เฒ่าคนนั้น ฮู้จักกันบ่ผู้เฒ่าคนนั้น อัน สีลางๆ ล่ะ ฮู้กังแน่ก็บ่ฮู้แน่ล่ะ จะเป็นผู้ใด เพิ่นย่างนำก้น ครับผม บาดนี้สิซื้อตัวใดล่ะนาง เพิ่นว่า โยว่าสิซื้อ 14 ล่ะ เพิ่นว่า บ่แม่น บ่แม่น นี่มาซื้อเลขแม่ใหญ่เนี่ย เพิ่นว่า แม่ใหญ่สิให้ 99 เพิ่นว่า ให้ตัวใดครับ 99 99 เออ บาดนี้ 99 เออ บาดแม่นบ่แม่ใหญ่ แม่น แม่น เอาตัวนี้ละ เพิ่นว่า ครับ เราก็แม่ใหญ่น่ะ ครับ บาดก็เลย ฝันบ่ต่อไปแล้วบาดเนาะ ลูกแนวหลานอยากกินนม หลานอยากกินนมอีกล่ะ เออ อุ้ย ครับ ครับผม เดี๋ยวครับ บาดนี้ แล้วบ่ได้ต่อ ทะเบียนรถ ทะเบียนรถมันบ่ทันได้ ทะเบียนรถที่หลานขี่ไปนั่นแหละครับ จำได้บ่ บ่ ทะเบียนรถของเพิ่นเอง เพิ่นขี่ไปเฮ็ดงาน บ่ทันมีทะเบียน โอ้ รถใหม่ เออ ใหม่ โอ้ย เสียดายเนาะ บ่มีทะเบียนครับ เอฟซี เป็นรถมอเตอร์ไซค์คันใหม่ เออ คันใหม่ ครับ ผู้เฒ่านั่นก็บอก 99 99 แต่ให้หมุนเลข 9 เป็นเลข 6 นำเนาะ เป็น 69 ก็ได้เนาะ เออ ครับ แต่คุณแม่จันนี่สิไปซื้อ 14 ว่าสิซื้อ 14 เพิ่นว่า บ่แม่น บ่แม่น ว่าเฒ่านั้นว่า ครับ เออ มาเอาเลขนำแม่ใหญ่นี่ เพิ่นว่า โอ้ ครับผม ก็เลยบอกตัวนั้นล่ะ บาด เอ้ย ครับ ฮู้มื้อที่บาดนี้ไปต่อจ้อย บ่ได้ไปไสต่อเลยบาดนี้ บ่ได้ไปไสต่อ ต่อไปทุ่งไฮ่ทุ่งนานั่นล่ะ ครับ เฒ่านั้นแล้วก็นำก้นไป อันผีพ่อโตเป็นจั่งใดครับบาดนี้ ผีพ่อโตมาหาบ่ครับ ผีพ่อโตบ่ หายเงียบเลย หายเงียบ ครับ พ่อโต พ่อโตสง่านั่น ครับผม หายเงียบเลย ครับ หายแต่มื้อ ให้อันลอตเตอรี่นี่ก็แม่นหาย ก็มาตัวใหม่นี่ล่ะ เพราะมาฝันเมื่อคืน ครับผม อันตัวใหม่นี่เนาะ เป็นเลขสองตัวตัวนี้แม่จัน เป็นเลขสองตัว เออ เลขสองตัวครับท่านผู้ชมเนาะ แม่จันเพิ่นฝันเลขสองตัวครับ คันถ้าเลขสามตัวนี่แม่จันมักตัวใดครับ เลขสามตัว เออ มักตัวใดแล้ว เดี๋ยวมันบอกเขาก็จะมาถืออีกอะ 638 638 เอามาได้ไสล่ะครับ คุณยาย โอ้ย อัน เอา 699 โอ้ย 699 เนาะ 638 หรือ 699 เอา 699 เอา 699 กัน 699 โอ้ กัน 699 เออ 699 638 นี่ก็กันนำจักหน่อยเนาะครับเนาะ กันจักหน่อย บัดหามันมาเนาะครับเนาะ อันนี้เลขมักบ่ครับนี่ เลขมัก โอ้ เป็นเลขมักของคุณแม่เนาะ 699 แม่มักแล้ว ก็สิซื้ออยู่ 99 นี่ก็มักคือกัน มัก 14 ล่ะครับ 14 โอ้ย เขาบ่ให้ซื้อ สิซื้ออยู่บ่ตอนนั้น เป็นหยังล่ะครับ คือบ่ให้ซื้อ เอ้า อันเฒ่านั้นเราบ่ให้ซื้อ เราเอาเลขเรา เอาเลขเรา โอ้ เลขในความฝันนั่นเนาะ โอ้ย ในความฝันคุณแม่ว่าสิซื้อ 14 เนาะค่ะเนาะ เออ แต่ว่าผู้เฒ่านั่น ผู้เฒ่าบ่ให้ซื้อ บ่ให้ซื้อ 99 บ่แน่ได้ มันอาจจะออก เนาะ แม่น แม่น บ่แน่นอน บ่แน่นอน เอาเบิ่งติล่ะ เอาเบิ่งติล่ะ สิซื้อ 14 14 กับ 699 เออ กับ 683 ครับผม เอา 638 เออ 638 โอ้ย 683 683 แม่นบ่ คุณแม่ว่า 638 683 ครับ เอฟซีเนาะ ก็ลองเอาไปซื้อลองเบิ่งครับ 699 มีหยังสิถามอีก บาดนี้ สาวหนิง ต้องมีสามดาว บ่าวต้องพูด คุณแม่ฝันเมื่อคืนบ่คะคุณแม่ ฝันเมื่อคืน ครับผม เมื่อคืนนี่ก็เป็นวันศีลน้อยเนาะ แม่น วันพระน้อย ครับ ศีลน้อย ก็ทำว่าผู้เฒ่าแปลกหน้าเพิ่นมาหาเนาะครับเนาะ ครับ ผู้เฒ่าแปลกหน้ามาหา แต่เป็นผู้หญิงคือกัน ผู้หญิง เออ ผู้หญิงบ่ฮู้ชื่อเพิ่นใดเนี่ย เพิ่นย่างนำก้น เพิ่นลง อันจากเถียงนามา ก็มาไต่กะแตนำกัน ก็เว้ากับอีหล่าว่าสิซื้อเลข ก็สิซื้อเท่าใด ลาวว่า ลาวหันมา ว่าสิซื้อ 14 ล่ะ แม่ใหญ่ว่า บ่แม่น บ่แม่น นางซื้อของแม่นี่ 99 ลาวว่า 99 โอ้ ครับผม ครับผม ก็ลอง มันอยู่ไว้ก็เขียนลงไปบางที ซื้อไปบางทีเนาะ ก็ลองซื้อลอตเตอรี่ลองเบิ่งเนาะ แม่น อาจสิมารางวัลที่หนึ่งก็ได้ครับ เอฟซี ครับผม อาจสิเป็น 66 ก็ได้ ก็กลับกันนำจักหน่อยเนาะ คันถ้าเว้าไปหลายก็สิหลายตัว เพราะว่า โอ้ย เอฟซีก็สิว่า หลายก็เห็นหลาย บ่าวแอมเราทงคือแปลไปหลายแท้เนาะครับเนาะ บ่าวแอมเราทงนี่ก็สิเอาตามตัวเลขของแม่จันของเฮาบอกเนาะครับ เอฟซีเนาะ ขอให้มีโชคใหญ่ครับ แม่จันของเฮาครับ ครับ ขอบพระคุณครับ แม่จัน สวัสดีครับ ขอบคุณค่ะ แม่จัน ขอบคุณค่ะ ขอบคุณค่ะ แม่จัน นี่นะคะท่านผู้ชม เลขของคุณแม่จันค่ะท่านผู้ชม คุณแม่จันฝันเห็นผู้เฒ่า คุณแม่จันว่าจะซื้อ 14 แต่ผู้เฒ่าบอกว่าบ่ออกดอก 14 นั่น ออก 99 ผู้เฒ่าว่า เลขสองสามตัวก็เลข 699 แล้วก็ 638 ค่ะท่านผู้ชม ก็ขอให้มีโชคมีลาภกับคุณแม่จันเนาะค่ะเนาะ ประจำงวดวันที่ 16 สิงหาคม พ.ศ. 2566 ค่ะ สำหรับคลิปนี้ ทอมีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ก็อย่าเพิ่งพาไปไสเนาะค่ะท่านผู้ชม ทอมีสามดาวมีของดีมาฝากท่านผู้ชมค่ะ ไปรับชมเบิ่งของดีกับบ่าวแอมลอทงกันเลยค่ะ บ่าวแอมลอทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ ได้มีของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อหลวงปู่รอดนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียวเราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ขอบคุณครับ สวัสดีครับ สวัสดีครับ สาธุ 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 ครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบ่รอช้าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่แล้วดีใส่แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่หลอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทอง ไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทรงได้ยินชื่อเสียงหลวงปู่หลอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซีเอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาว ผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆจั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆดำๆนี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่หลอดเนาะครับเนาะ วัดหลวงปู่หลอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวย นี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆบ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ยเราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ยขอบคุณน้องเบิร์ดมากๆเลยนะครับ ครับผม สาธุ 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 ครับผม สาธุ สาธุ ครับ